నీకెందుకురా ఆ కళలో నోరు మూసుకొని ఉద్యోగం చేసుకోమన్నారు? మిగతా వాళ్ళు నన్ను పిచ్చోడు అనుకున్నారు. సరా అదే పెళ్లి, పిల్లలు, కారు, ఇల్లు అన్ని దాటి ఆలోచించేవాడే పిచ్చోడు కదా. పొద్దున్నే లేచి టిఫిన్ బాక్స్ తీసుకుని పరిగెత్తుకుంటూ ఆఫీస్ కి పోయి లోను, ఇంటర్, స్కూల్ ఫీజు, ఈఎంఐలు కట్టడానికి మాత్రమే బతకడం బతికేనారా? కానీ ఈ లోకానికి పిచ్చోళ్లే కావాలి. లేదంటే ఇవాళకి మనం అడవుల్లో ఆదిమానవుల్లాగా రాళ్లు గీసుకుంటూ ఉండిపోయేవాళ్ళం. పిచ్చోళ్ళకి మాత్రమే తెలుసురా ప్రపంచం రేపెలా ఉండబోతుంది అన్నది. ఇవాళే కలలు కంటూ ఉండటం. అలాంటి రోజు వస్తుంది. మై డే విల్ కమ్.